নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজি 6 একে 7 6 2 8 6 3 9 6 4 10 6 5 11 6 6 12 6 7 13 6 8 14 6 9 15 6 10 16 হাতৰ বাক পৰুৱা 7 একে 8 7 2 9 7 3 10 7 4 11 7 5 12 7 6 13 7 7 14 7 8 15 7 9 16 7 10 17